식구들 여기 나와봐요. 기다리는 내 눈물도 흐르고 잃어버린 첫사랑도 다시 만날 거란다. 그날 밤 그 자리에 기다리는데 햇살은 오지 않던 나를 위해 시간은 점점 넘어 새벽으로 가는데 아 그날 밤 만났던 사람 나를 잊지 않아. 이 노래 하지마. 노래가 그거는 되게 모르는 말이나. 이게 조기 교육의 힘인 거예요. 그 막내가 한 불러주면. 그래 막내 수박입니다. 그래 시작. 우리 소평만 치고 있네. 푸른 언덕에 배낭을 메고 황금 끝에 연 흑길려는 향했어 대구 향했어 어머니만 춤춰가지고 언덕이 뜨는 이 아침에 도시에서 수많은 사람 비행기 속은 어사냐봐요 메아리 소리가 들려오는 계곡 속에 그림을 찾아 그곳으로 여행을 떠나요. 잃어버린 첫사랑도 귀한 지역 속에 그때 만난 그 사람 나이 없던 그 사람 자꾸만 멀어지는데 만날 수 있어도 잊지는 말아요. 당신을 사랑했어요. 하나 둘셋넷 하나 둘 여자 따라있나 여자
내가 요즘 여자 여자라는 이유 하나 없이고 세상에 된 여자 사랑하지 여자의 인생이란 무엇으로 고생한다 어떻게 보시오 가져버린 가만히 울고 웃는 여자 울고 웃는 여자 요즘 여자랍니다. 대장군 자기 거라 봉화도랑 산천 받아버려 가장 저울리 떠나가는 나그네 알선급대 천만 번 길고빌요 곳에 앉아기 실어주던 역전을 갔나 잔에 담긴 위스키처럼 그 모습이 찬란해 사랑이란 한잔 술이던가 어려워 그대를 취하게 하는 사람이여고 내 말을 자꾸 흔들어서 점점 찢어진 눈빛 하나로 이 마음을 적셔주어서 그것이 사랑이라면 아유 잘한다 내가 명가수 받았네 그것이 거짓 없는 진실이라면 나는 그대 속에서 찰랑찰랑대는 술이 되리라 아무리 구겨봐도 아이고 아직이면 큰일 날 뻔했네 수 없네 여기 개똥 무덤이 내 집인 걸 가슴을 내밀어도 웃을 수 없네 나를 내두고 멀리 날아가네 가지 마라 가지 마라 가지 말아라 나를 위해 한 번만 노래를 해주려 라라라라라 숨차는 나의 가슴 안고 오늘 밤도 이렇게 둘다 잠이 든다 잠이 든다 그라스에 빨간 립스틱 사랑하는 여자 모두는 깊은 밤을 하늘처럼 들어오를 때 이수록 신났어 슬차게 부딪히며 찬찬찬 그러나 멈출 수 없다
없다는 그말 사랑을 할 수 없다는 그말 쓸쓸히 가까이 보니 주르륵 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 밤새워 내리는 눈물 저가 삼가 입을 짓는 내 고향 정든 아이고 우리 신랑이 제일 잘하네. 아기 염소 벗을 감아 아우 누룽지 같다 누룽지. 건너라면 아유 잘하네. 세상 모두가 내 것. 아이고 명가수가 여기 있네. 아유. 외남들은 고향을 버릴까 고향을 버릴까 아이고. 나를야 붉게 살리라 부모님 모시고 효도하면서 붉게 살리라 맞성에 가면 편지를 전해줘요 미안해 오빠 저희는 소원이 다 알잖아 해봐. 나한테 붙잡고 놀자 아니야 하나밖에 안 했어 나 이제 할머니 엄마 할머니 제주도 가서 시집 아유. 우. 진짜 따갑다 이거야 놓고 높은 하나 강강버섯 흥에 겨워 부르는 노래입니다. 장기연들도 동서남북 둘러보니 청년기년 자생주먹 오늘 아래에 가득하구나 오랜 세월 바람결에 무럭무럭 자라나서 봄이면 녹색으로 이빨 청순 단장하고 가을이면 오색 땅콩 곱게 들어 오고 가는 많은 사람 가슴을 울리네 높고 높은 한라산아 너하나 다시 만나 흥예경은 춤을 춥시다 1993년도 10월 28일 김경래 진담이야 진짜 분위기 좋네. 아니 근데 이 마당에서도 이게 되네. 아니 이거 터질까봐 밑에 쓰레기를 하나 깔아놨어. 이게 어디지 무슨 뭐 계곡이지 거기? 그 우리 옛날에 조개 애들 아직 안 태어났을 때 이 거기 속에 계곡에 만약 가서 우물 있어. 만들었는데. 만약 이 속에 우물 있는 거 알지? 우물이 저기지 저기. 아니 우물자리가 얘긴데 이제 좀 있으면 이제 물 품면 이제 전부 다 뜨거운 물 다 나올 거야. 용왕처럼 나오는 거 아니야? 네, 여기가 우물 동그란 게 있었지. 이 안에 있어요 저 바깥에 아니 요 안에 이 우물밖에 없어서 맨날 물 물 푸느라고. 이 딴마을 같으면 아마 불났다고 아마 119 아마 신고 들어갈 낀데 아 그래? 신고도 안 들어오네 미리 다 연락해놓고 하지 걱정하지 말라고. 아까도 안 했지? 했죠 아까요 예 아니요 아 부르는 거 이래 보여줬을 텐데요. 언제 노래방에서 만나세요 어? 노래방 거기 주변에 지혜가 꽤 차고 있는데. 응? 노래방에서 우리 주위에. 강변을 주변. 네? 다시 찍어달래 불 나오니? 불 나오게? 잘 찍으래. 네 손은 좀 빼고. 야 나무를 진짜 많이 넣었다니. 아우 근데 이거 언제 이거 저기 하고 내일 나는 아무래도 내일 걱정되는데 내일 이걸 그걸 감기 아 이거 그냥 두고 자면 돼. 두 개는 남았다. 옛날에 초가집일 때 이래 불 때는 참 좋을 텐데.
그 지붕에 물고들이 해쩌고 뭐가 떼고 오빠? 지붕에 물고들이 해쩌고 아, 따뜻하다. 나는 이것도 겁나 지금. 이건 원적 이슬이 나오고 있을까, 여기서? 원적 이슬이 나오나? 아 원적에서 나오지. 붉은불이라서? 잘못했네. 보람이네 숯 여기서 갖다가 주면 될 건데. 우리 집. 어디 집에 사서 끼워놨어? 조심. 아니, 조심도 준다. 점심 때. 아침에 인사하고. 생일 축하합니다. 빨리. 불려 키우고 불려. 자, 아이고, 그만하고 빨리. 저쪽으로 가, 저쪽으로. 뜯었어, 아직 나서. 현균이 일로 와. 붙였어. 할매가 거인데. 자, 시작. 생일 축하. 아직 덜 쳤다 형님. 안 보여, 여기는. 안 보인대요 지금. 생신이야 생신 생일 아이, 맞다, 생신. 준비. 시작. 생신 축하합니다. 생신 축하합니다. 사랑하는 우리 어머니 생신 축하합니다. 위로 올라왔어. 잠깐만. 노사. 뭐? 뭐?